สุเตพ และสถานีวิทยุคลื่น 104.50 วัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ก็ปะกั๋นเป๋นประจ๋ำ ดำเนินรายการโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ นำรายการมาปบปะกับป้อออกแม่ออกศรัทธาเป๋นประจ๋ำ ในวันเสาร์วันอาทิตย์ เป๋นเวลายามค่ำยามแลง ตางคลื่น 96 เฮาปะกั๋นประมาณ 40 นาที ส่วนตางคลื่น 104 ของวัดฝายหิน คลื่นของวัดห้วยตองสัก คลื่นของ CM77 อยู่ตวยกั๋นเถิง 6 โมงแลง ก็แจ้งหื้อทุกท่านเนาะ ได้ติดต๋ามฮับฟังกั๋น ต้องขอกราบขอบพระคุณในเมตตาบารมีของต้านเจ้าผู้อำนวยการสถานีทุกสถานี เจ้าหน้าตี้ผู้ควบคุมคอนโทรลก๋านกระจายเสียง เทคนิคต่างๆ ของทุกๆ สถานีมา ณ โอกาสนี้ตวย อนุโมทนากับครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร ญาติโยมศรัทธา อี่ป้ออี่แม่ตี้ได้ติดต๋ามฮับฟังรายการมาโดยตลอด ต้องขอสุมาอภัยตางไลฟ์สด เพราะว่าไลฟ์เจื้อก็กั๋วเปิ้นเบื่อ เอากั๋นมอกกึ๊ดเติงหากั๋น เฉพาะเมื่อเจ๊ากับยามบ่ายก็ปอเนาะ ส่วนยามค่ำยามแลงนี่ก็ฟังเฉพาะตางสถานีวิทยุ ก็วันนี้เลิกก๋านเลิกงานปิ๊กบ้านปิ๊กจอง ก็ขอหื้อเดินตางปิ๊กบ้าน เถิงจุดหมายปลายตาง โดยสวัสดิภาพแคล้วคลาดปลอดภัย เถิงบ้านเถิงจองแล้ว กิ๋นข้าวน้ำจ๋ำข้าวแลง พักผ่อนอิริยาบถต๋ามอัธยาศัย วันนี้ท้องฟ้าแจ่มใสตั้งแต่เจ๊ามาละ เมื่อค่ำนี้ก็ยังเปล่งอยู่ ก็บ่แน่ ยามค่ำคืนก็อาจจะมีฟ้าฝนตกอยู่ เพราะว่ายังมีหางพายุอะหยังยังมีอยู่พ่อง ก็จะใดก็ต๋ามก็ขอหื้อคุณพระคุณเจ้า คุณพระรัตนตรัย สิ่งศักดิ์สิทธิ์ตังหลายปกห่มทุกท่าน อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเนาะ แต่ว่าได้อู้ได้จ๋าเถิงเรื่องพระธาตุปี๋เกิด ประจ๋ำของญาติโยมศรัทธา ก็ปนไป 12 ปี๋ 12 ราศีปี๋เกิด ก็คงจะได้ฮับทราบฮับฮู้แต่ละปี๋ว่าใผเกิดปี๋หยังเปิ่งอะหยังจุธาตุตี้ไหน วันนี้จะได้เอาเรื่องวันดี วันชัยฤกษ์ แล้วก็วันเสีย วันจ๋ม วันฟู เอามาอู้ เอามาเล่าหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ตางฮีตครองเมืองล้านนาเฮา ก็เวลาจะมีกิจกรรมกิจก๋านงานต่างๆ นั้น เปิ้นก็จะมีก๋านหามื้อจั๋นทร์วันดี หลีกวันตี้บ่ดี อันนี้เป๋นฮีต เป๋นจารีตตี้ประพฤติปฏิบัติกั๋นมา ตั้งแต่โบราณกาล ป้ออุ๊ยแม่หม่อน ครูบาอาจ๋ารย์ต้านเจ้าเฮาก็สืบๆ กั๋นมา จ๋นกระทั่งมาเป๋นตำรับตำรา ใจ๊มาจ๋นเถิงก๋าลปัจจุบันนี้ แต่ถ้ายุคใหม่ คนรุ่นใหม่ อันนี้ก็บ่นัวเน่อ เพราะคนรุ่นใหม่บ่าเดี่ยวนี้เขาบ่ค่อยจะสนเรื่องหมู่นี้ แต่คนรุ่นเฮาก๋างคน 40-50 มานี้ ก็ยังใจ๊ยังปฏิบัติกั๋นอยู่ บ่ว่าจะเป๋นวันกิ๋นแขกแต่งงาน บ่ว่าจะเป๋นวันขึ้นบ้านใหม่ สืบโหราจาต๋า ฉลองอะหยังต่างๆ เหล่านี้ แม้กระทั่งวันงานอวมงคล เปิ้นก็หามื้อหาวันอยู่ เปื้อหลีกเลี่ยง ประพฤติปฏิบัติต๋ามโบราณกาลตี้เปิ้นปฏิบัติกั๋นมา วันนี้ก็จึงจะนำเอาวันชัยฤกษ์ วันไชยฤกษ์ วันผีหัวหลวง เรียกว่าผีหัวหลวงอยู่ทิศนั้นๆ อยู่ตี้นั้นๆ เนี่ย วันไชยฤกษ์ผีหลวงนี้ ผีหัวหลวงนี้เปิ้นใจ๊สำหรับหาวันทำก๋านมงคลกู้อย่าง เช่น กิ๋นแขกแต่งงาน ขึ้นบ้านใหม่ บวชตุ๊เป๊กพระ ไปติดต่อก๋านงาน เสี่ยงโจคเสี่ยงลาภ ตลอดจ๋นไปก๊าไปขายต่างบ้านต่างเมือง จะโยกจะย้าย จะขดจะค้ายไปอยู่ตี้อื่น หรือจะไปฮับต๋ำแหน่งหน้าตี้ อย่างบ่าเดี่ยวเนี้ย เปิ้นเป๋นช่วงหน้าผลัดเปลี่ยนหน้าตี้ต๋ำแหน่งต่างๆ คนนั้นไปตี้นี่ คนนี้ไปตี้หั้น เปิ้นก็จะหามื้อจั๋นวันดี เว้นวันตี้บ่เป๋นมงคล เปิ้นจะถือเอาวันดีมีโจคมีลาภ เปื้อหื้อบังเกิดผลสวัสดีแก่ผู้ปฏิบัติ ทั้งนี้ก็เพราะอย่างตี้ได้บอกไป ตั้งแต่โบราณกาล เปิ้นใจ๊สืบๆ กั๋นมา หันผล ของอี้เปิ้นว่าบ่เจื้อ บ่ดีลบหลู่ ทีนี้มาอู้เถิงวันต่างๆ วันไชยฤกษ์ หรือว่าวันฤกษ์ผานาทีตี้ดีน่ะ เปิ้นจะมีบางคน ป้อน้อยป้อหนานนี่เปิ้นจะท่องได้ ครูบาอาจ๋ารย์ตุ๊เจ้าพระเณรตี้เปิ้นศึกษาค้นคว้า เปิ้นก็จะท่องได้ แม้กระทั่งอี่ป้ออี่แม่ ป้ออุ๊ยแม่หม่อน เปิ้นก็จะท่องได้ กำจะโหลก กำอย่างต่างๆ เนี่ย เดือนขึ้น เดือนแฮม ก็ถือเอาต๋ามแบบเดียวกั๋น เดือนใดขึ้น 1 ค่ำ แฮม 1 ค่ำเนี่ย เปิ้นจะบอกว่า ขึ้น 1 ค่ำ แฮม 1 ค่ำ จ๊างแก้วขึ้นสู่โฮงธรรมดี ขึ้น 1 ค่ำ ขึ้น 2 ค่ำ แฮม 2 ค่ำ ฟังธรรมก๋างป่าจ๊า อันนี้บ่ดี ขึ้น 3 ค่ำ แฮม 3 ค่ำ ล้างมือถ้าคอยกิ๋น ดี ขึ้น 4 ค่ำ แฮม 4 ค่ำ นอนป๋ายตี๋นตากแดด อันนี้บ่ดี ขึ้น 5 ค่ำ แฮม 5 ค่ำ เปิ้นว่าผีแวดล้อมป๋องเอา อันนี้ก็บ่ดี ขึ้น 6 ค่ำ แฮม 6 ค่ำ ลงสำเปาไปก๊า อันนี้ดี ขึ้น 7 ค่ำ แฮม 7 ค่ำ เคราะห์อยู่ถ้าคอยจน อันนี้บ่ดี ไปหั้นไปนี่บ่ดี ขึ้น 8 ค่ำ แฮม 8 ค่ำ สาละวนบ่เมี้ยน อันนี้ก็บ่ดี สาละวนบ่เมี้ยน มันเถิงจุดหมายวนๆ มันกึ๊ดหั้นสะปะสะปันน่ะ ขึ้น 9 ค่ำ แฮม 9 ค่ำ ถูกเสี้ยนพระราม ถูกเสี้ยนพระราม อันนี้ก็บ่ดี ขึ้น 10 ค่ำ แฮม 10 ค่ำ หาความงามบ่ได้ อันนี้ก็บ่ดี ขึ้น 11 ค่ำ หรือแฮม 11 ค่ำ ขี้ไร้เกิดเป๋นดี อันนี้ดี ขึ้น 12 ค่ำ แฮม 12 ค่ำ บ่ดีสักหยาด อันนี้บ่ดี เอาจื้อตี้บอกละ บ่ดีสักหยาดดี หรือว่าบ่ดีสักหยาดน่ะ บ่ดี ขึ้น 13 ค่ำ หรือแฮม 13 ค่ำ ไชยะปราบจุมปู ไชยะปราบจุมปู อันนี้ดี ขึ้น 14 ค่ำ หรือว่าแฮม 14 ค่ำ ศัตรู๋ปองฮ้าย ไม่ดี อันนี้บ่ดี ขึ้น 15 ค่ำ แฮม 15 ค่ำ ถูกผีหัวหลวงปองเอา ก็บ่ดี อันนี้วันไชยฤกษ์ คนเฒ่าคนแก่เปิ้นจะท่องลอ 1 ค่ำ จ๊างแก้วขึ้นสู่โฮงธรรม 2 ค่ำ ฟังธรรมก๋างป่าจ๊า 3 ค่ำ ล้างมือถ้าคอยกิ๋น 4 ค่ำ นอนป๋ายตี๋นตากแดด 5 ค่ำ ผีล้อมแวดป๋องเอา 6 ค่ำ ลงสำเปาไปก๊า 7 ค่ำ เคราะห์อยู่ถ้าคอยจน 8 ค่ำ สาละวนบ่เมี้ยน 9 ค่ำ ถูกเสี้ยนพระราม 10 ค่ำ หาความงามบ่ได้ 11 ค่ำ ขี้ไร้เกิดเป๋นดี 12 ค่ำ บ่ดีสักหยาด 13 ค่ำ ไชยะปราบจุมปู 14 ค่ำ ศัตรู๋ปองฮ้าย 15 ค่ำ ถูกแม่ผีหลวงปองเอา คนเฒ่าคนแก่เปิ้นจะท่องนะ ท่องจ๋นได้จ๋ำ แล้วเปิ้น เวลาเปิ้นจะ ทำมังคละต่างๆ จะไปหั้นไปนี่ ไปก๊าไปขาย ขึ้นรถลงเรือ ไปเหนือล่องใต้ เปิ้นก็จะมานับผ่อ เออ สู อุ๊ย อุ๊ย ขอ 5 วันหื้อกำมอ สูจะไปไหน วันนี้จะเริ่มไปขายครัวกาดนัดนะ อุ๊ย เปิ้นก็จะนับตี๋นนับมือละ 1 ค่ำ จ๊างแก้วขึ้นสู่ ลงธรรม 2 ค่ำ สมมุติจะไปอัน 6 ค่ำเนาะ อุ๊ยก็นับละ 1 ค่ำ จ๊างแก้วขึ้นสู่ ลงธรรม 2 ค่ำ ฟังธรรมก๋างป่าจ๊า 3 ค่ำ ล้างมือถ้าค่อยกิ๋น 4 ค่ำ นอนไปตี๋นตากแดด 5 ค่ำ ผีแวดล้อมปองเอา 6 ค่ำ ลงสะเปาไปก๊า เออ ดีเลยละ 6 ค่ำดีอีกนะ แฮม 6 ค่ำ ออก ขึ้น 6 ค่ำ แฮม 6 ค่ำดี ไปเต๊อะ นี่ได้ อัน ถ้าจะไปวันนี้เหรอ ถ้ามันบ่ตัน 6 ค่ำ ไป 5 ค่ำนั้นก็ไล่ปอ โอ้ บ่ดี ผีแวดล้อมปองเอา บ่ดี นี่คือคนโบร่ำโบราณ เปิ้นจะหาฤกษ์หายาม เอาตนตรง เปิ้นฮ้องว่าวันชัยฤกษ์ ป้อน้อยป้อหนาน ครูบาอาจ๋ารย์เปิ้นท่องได้ อี่ป้ออี่แม่ก็ท่องเอาก็ได้น่ะ ท่องจ๋ำเอา ของจะอี้มันบ่เสียหาย เอาไว้ใจ๊เวลาอันปฏิบัติไปหั้นไปนี่ จะไปก๊าไปขายกา จะออกบ้านออกจองกา ก็ดูประกอบไป อันนี้เปิ้นฮ้องว่าวันชัยฤกษ์ ทวนหื้อแหมกำเน่อ 1 ค่ำ จ๊างแก้วขึ้นสู่โรงธรรมดี 2 ค่ำ ฟังธรรมก๋างป่าจ๊าบ่ดี 3 ค่ำ ล้างมือถ้าค่อยกิ๋นดี 4 ค่ำ นอนไปตี๋นตากแดดบ่ดี 5 ค่ำ ผีแวดล้อมปองเอาบ่ดี 6 ค่ำ ลงสะเปาไปก๊าดี 7 ค่ำ เคราะห์อยู่ถ้าค่อยจนบ่ดี 8 ค่ำ สาละวนบ่เมี้ยนบ่ดี 9 ค่ำ ถูกเซียนพระรามบ่ดี 10 ค่ำ หาความงามบ่ได้บ่ดี 11 ค่ำ ขี้ร้ายเกิดเป๋นดี ดี 12 ค่ำ บ่ดีสักหยาด อันนี้บ่ดี 13 ค่ำ ไจยะปราบจุมปู ดี 14 ค่ำ ศัตรูปองฮ้ายบ่ดี 15 ค่ำ ถูกแม่ผีหลวงปองเอาบ่ดี เพราะฉะนั้น สรุปก็คือ 1 ค่ำดี 3 ค่ำดี 6 ค่ำดี 11 ค่ำดี 13 ค่ำดี นอกนั้นไม่ดี 15 วันนี้มีดี หนึ่ง สอง สาม สี่ ห้า 5 วันดี แหม 10 วันไม่ดี แหม 10 ค่ำบ่ดี อันนี้เป๋นวันชัยฤกษ์ ทีนี้วันเสีย ญาติโยมตังหลาย วันเสีย คนโบราณเฮาถือว่าวันเสียเป๋นวันบ่ดีนั่นน่ะ มันจื้อมันออกวันเสียก็คือวันบ่ดี วันเสียวันบ่ดีนี้เปิ้นว่าบ่ควรตี้จะทำมงคลหยังต่างๆ ในวันนี้เป๋นอันขาด แต่ละเดือนก็จะมีวันเสียประจ๋ำต๋ายตั๋ว และก็แน่นอนอยู่ตลอด คนล้านนาเฮานี่จะท่อง ตุ๊เจ้าพระนาย อี่ป้ออี่แม่ก็ท่องได้ แล้วก็ใผตี้ท่องบ่ได้ก็ควรจะจ๋ำเน่อ เพื่อความสะดวกในก๋านตี้จะไปก๊าไปขาย ขึ้นรถลงเฮือไปเหนือล่องใต้หมู่เนี้ย ท่องไว้เต๊อะ อันนี้ควรจะท่องจ๋ำไว้ เกี๋ยง 5 เก๊า รวิจันตัง เสียติ๊ดกับจั๋น ยี่ 6 10 อังคารัง เสียอังคารวันเดียว 4 8 12 สุโขพุทธา เสียศุกร์กับปุ๊ด 3 7 11 โสรีคุรุ เสียเสาร์กับผัด จ๋ำไว้เน่อ เกี๋ยง 5 เก๊า เสียติ๊ดกับจั๋นนะ ยี่ 6 10 เสียอังคารวันเดียว 4 8 12 เสียศุกร์กับปุ๊ด 3 7 11 เสียเสาร์กับผัด อันนี้เปิ้นว่ามันคล้องจองกั๋นนะ เกี๋ยง 5 เก๊าก็คือเดือนเกี๋ยง เดือน 5 เดือน 9 3 เดือนนี้เสียวันติ๊ดกับวันจั๋น เดือนยี่ เดือน 6 เดือน 10 เสียวันอังคารวันเดียว เดือน 4 เดือน 8 เดือน 12 เสียวันศุกร์กับวันปุ๊ด อย่างบ่าเดี่ยวเนี้ย เดือน 12 เหนือ เสียวันศุกร์กับวันปุ๊ด เว้นก๋านทำมงคลต่างๆ เดือน 3 เดือน 7 เดือน 11 เสียวันเสาร์กับวันผัด นะ ท่องจ๋ำเอาเน่อ เกี๋ยง 5 เก๊า เสียติ๊ดกับจั๋น ยี่ 6 10 เสียอังคารวันเดียว 4 8 12 เสียศุกร์กับปุ๊ด 3 7 11 เสียเสาร์กับผัดนะ เนี่ย หาคนเดียวก็ได้ เตื้อเฮาโจ๋รมา ไปหาตุ๊เจ้าก็บ่ตันบ่ปะ ไปหาป้อหนานก็บ่อยู่ ฮับเอา เอ เดือนนี้เดือน 12 เปิ้นว่า 4 เดือน 4 เดือน 8 เดือน 12 เสียวันศุกร์กับวันปุ๊ดนะ เฮาก็เว้นฮะ ไปเอาวันอื่น แล้วก็ไปผ่อประกอบ สมมุติจะเยียะวันผัดเนาะ มันได้กี่ค่ำฮะ ไล่ผ่อค่ำแหม บางเตื้อเปิ้นก็เอาวันชนะยาม ยามชนะวันอย่างเนี้ย อย่างต้านอาจ๋ารย์พระครูอดุลเปิ้นตำนะ เปิ้นเขียนแบบเขียนนี่ไว้นะ บางเตื้อก็ เออ มันบ่ได้ก็เอายาม มันก็ต้องและๆ กั๋นพ่อง หื้อมันตรงเป๊ะหมดนี่ไม่มีเนาะ ค่ำก็ดี วันก็ดีนะ มันยากพ่อง มันอาจจะแลกหลีกกั๋นไปพ่อง นี่ว่าวันเสียประจ๋ำเดือนของล้านนา ทวนหื้อฟังแหมกำ เดือนเกี๋ยง เดือน 5 เดือน 9 หรือเกี๋ยง 5 9 เสียติ๊ดกับจั๋นทร์ ยี่ 6 10 เสียอังคารวันเดียว 4 8 12 เสียศุกร์กับปุ๊ด เดือน 3 เดือน 7 เดือน 11 3 7 11 เสียเสาร์กับผัด จ๋ำไว้เน่อ เขียนไว้ แปะไว้บนข้างฝา อี่ป้ออี่แม่เหย เขียนไว้เต๊อะ เกี๋ยง 5 9 เสียติ๊ดกับจั๋นทร์ ยี่ 6 10 เสียอังคารวันเดียว 4 8 12 สุโขพุทธา เสียศุกร์กับปุ๊ด 3 7 11 โสรีคุรุ เสียเสาร์กับผัด โสรีคุรุ คุรุก็คือวันผัด โสรีก็วันเสาร์ เนี่ยเปิ้นจะท่อง จ๋ำไว้ บ่เสียหายเน่อ ทีนี้ครูบาอาจ๋ารย์ตี้เปิ้นหาวัน เปิ้นจะ โอ้ หลายอย่างเน่อ ได้วันนั้นมาดูวันนี้ เอาประกอบกั๋น หื้อมันดีตี้สุด เป๋นวันตี้เลิศประเสริฐศรีตี้สุดนั่นนะ แหมวันก็คือวันจ๋ม วันฟู ตี้เฮามักจะได้ยินวันจ๋มวันฟูอะ วันจ๋มวันฟู สองวันนี้เป๋นวันกระด้างประจ๋ำเดือนเช่นเดียวกับวันเสีย วันจ๋มเปิ้นหื้อเว้น วันฟูเป๋นวันดี โบราณหมู่เฮาล้านนาเปิ้นถือปฏิบัติกั๋นมา เดือนเกี๋ยง เดือนเกี๋ยง วันฟู ก็คือวันจั๋นทร์เป๋นวันฟู วันศุกร์เป๋นวันจ๋ม เดือนยี่ วันอังคารเป๋นวันฟู วันอาทิตย์เป๋นวันจ๋ม เดือนสาม วันปุ๊ดเป๋นวันฟู วันอาทิตย์เป๋นวันจ๋ม เดือนสี่ วันพฤหัสเป๋นวันฟู วันจั๋นทร์เป๋นวันจ๋ม เดือนห้า วันศุกร์เป๋นวันฟู วันเสาร์เป๋นวันจ๋ม เดือนหก วันเสาร์เป๋นวันฟู วันปุ๊ดเป๋นวันจ๋ม เดือนเจ็ด วันติ๊ดเป๋นวันฟู วันพฤหัสเป๋นวันจ๋ม เดือนแปด วันปุ๊ดเป๋นวันจ๋ม วันติ๊ดเป๋นวันฟู เดือนเก้า วันผัดเป๋นวันจ๋ม วันจั๋นทร์เป๋นวันฟู เดือน 10 วันศุกร์เป๋นวันจ๋ม วันอังคารเป๋นวันฟู เดือน 11 วันเสาร์เป๋นวันจ๋ม วันปุ๊ดเป๋นวันฟู เดือน 12 วันอาทิตย์เป๋นวันจ๋ม วันพฤหัสเป๋นวันฟู วันจ๋มวันฟู อย่างเนี้ยเปิ้นวันฟู หื้อมันเฟื่องฟู เรื่องรือ รุ่งเรืองนะ ถ้าวันจ๋มนะมันก็จะจ๋มลงติ๊กๆ หื้อเว้นเนาะ ทวนแหมกำ วันจ๋มวันฟูนะ เดือนนี้สมมุติเดือนนี้เดือน 12 เดือน 12 วันอาทิตย์เป๋นวันจ๋ม วันพฤหัสเป๋นวันฟู เดือน 12 นะ ถ้าจะเยียะอย่างเว้นวันติ๊ด ไปทำวันฟู คือวันพฤหัส ส่วนมากบ่าเดี่ยวนี้ หมู่จะเอาวันเสาร์วันติ๊ด วันเสาร์วันติ๊ด วันอื่นบ่ เป๋นก็ได้วันเสาร์วันติ๊ด แต่ต้องไปดูก่อนนะ ถ้ามันบ่ตัดเป๋นหยังก็ทำได้ หรือว่ามันอาจแหละกั๋นไปได้ เอานั้นมาเปาะอันนี้ เปิ้นฮ้องว่า ถัวกั๋นไป อย่างตี้ได้บอกนะ ถ้าหื้อมันดีครบหมดนี่มันมี ยากพ่องตี้จะเจอหมด อย่างตี้เปิ้นว่า อย่างปี๋ใหม่เมือง ปี๋ใหม่เมืองตี้ผ่านมาเนี่ย เฮาไปถือเอา อันเนี้ยตี้เฮาม้างฮีตอะ เฮาไปถือเอาอะหยังก่อ โตยปฏิทินสากลนะ อย่างตี้ถกเถียงกั๋นมาน่ะ 3-4 ปี๋มานี่ละ ตี้เปิ้นว่า กู้เตื้อก่อนๆ นั้นถูกต้องตรงวันตี้ 13 14 15 15 จะเป๋นวันพญาวัน แต่ ณ เวลานี้มันเคลื่อนคล้ายย้าย คล้อยไปคล้ายไป วันตี้ 15 จะเป๋นวันเนา วันเน่าอะ บางคนก็บ่ฮู้ว่าจะเอาวันนั้น เพราะมันบ่ดีนะ ก็เอาอยู่นะ แล้วเถิงวันจะมาขึ้นกับไปหา อันเนี้ยคือมันแย้งกั๋น ญาติโยมตังหลาย อันตี้ลึ่งมันก็ลึ่งนะ เปิ้นว่าอันนั้นคือประกาศสงกรานต์ คือประกาศวันสงกรานต์ 13 14 15 ราชก๋านเปิ้นประกาศ บ่ขัดบ่ผิดหยัง แต่ว่าเฮาถือฮีตต๋ามฤกษ์ผานาทีต๋ามปักกะตืน เนี่ย ตี้จะไปเสียศพก็ไปหาวันเก้ากองรองปื๊น เฮายังไปถือเอาปู๊นน่ะ อันเนี้ยคือเปิ้นฮ้องอย่าเอาขี้ข้างเข้าถู อู้กั๋นก็เถียงหัวกั๋น บ่ฮู้จักจบ ถ้าเฮาอย่าไปเถียงกั๋น คือเฮาจะยึดอันใดก็ยึดเหียอันนึ่ง ยึดเหียอย่างนึ่ง ถ้าจะยึดปักกะตืนก็เคลื่อนไปต๋ามนั้นน่ะ จ้างมันเต๊อะ อันเปิ้นบ่หยุดตุ๊เจ้า เฮาก็คล้ายกั๋น ก็ถูกั๋นไป ก็ถูกั๋นมา มันก็บ่จบบ่สิ้นสักเตื้อ เพราะว่าราชก๋านเอาไปแหมติ้ง ตังฮีตฮอยเฮาไปแหมติ้ง มันก็เลยบ่เข้ากั๋น บ่ประจบกั๋น อย่างผ่านมาน่ะ บางวัดก็ไปวัดวันตี้ 16 เป๋นวันพญาวัน บางวัดก็ 15 พญาวัน เปิ้นว่าวันเนาก็กูว่าวันพญาวัน ก็เถียงหัวกั๋น เอาไปเสวนากั๋น สุดท้ายก็อย่างอั้นน่ะ เฮาก็ต้องแยกกั๋นเน่อ บ่ใจ้ตุ๊ลุงเอามาหื้อผิดกั๋นนะ คือฮีตจารีต ฮีตฮอย เปิ้นก็คำนวณ เปิ้นก็เขียนออกมาแล้ว เฮาต้องแยก ต้องเข้าใจ๋นะ วันนี้เถิงเอามาอู้มาเล่าหื้อฟังว่า ฮีตฮองของบ่าเก่าปื๊นบ้านล้านนาเฮา เปิ้นเกยปฏิบัติ เกยใจ๊กั๋นมาโดยตลอดมาจ๋นเถิงก๋าลปัจจุบันเนี้ย แต่เริ่มจะเลือนลาง เริ่มจะจางหาย เริ่มตี้จะบ่ได้ใจ๊ หรือว่าบ่ค่อยสนกั๋นละ อันเนี้ยเถิงเป๋นตี้มาตี้ไปของกำว่า ขึด ขึด ขึดแป๋ว่าหยังตุ๊ลุง ขึดก็แป๋ว่ามันบ่ดี ตี้เป๋นอัปมงคล ตี้เป๋นเสนียดจังไร เนี่ย พอเฮาว่าขึด แย้งกั๋น ขัดแย้งกั๋น ก็เป๋นตี้มาของกำว่าขึด คนนึ่งไปตางนึ่ง คนนึ่งไปตางนึ่ง มันเลยมีก้าอะหยังต่างๆ อันเนี้ยย้อนลงมาลึกๆ แหมกำก็คือ ตี้มันเกิดขึ้นปัจจุบันนี้ ของบ่เกยหันก็จะหัน ของบ่เกยฮู้ก็จะฮู้ ของบ่เกิดก็ปอยจะเกิด เพราะอะหยัง ลองฝากเป๋นกำถามเน่อ ลองเอาไปกึ๊ด ปัญหา มันเป๋นเพราะอะหยัง ถ้าตุ๊ลุงกึ๊ดก็เพราะจะเอี้ย เฮาหมู่เฮาตังหลาย เริ่มจะเหินห่างจากหลักธรรมกำสอน เริ่มจะเหินห่างจากหลักแนวประพฤติปฏิบัติ เจ้นบรรพชน บรรพบุรุษ ป้ออุ๊ยแม่ม่อนเฮาได้ปฏิบัติมา เฮาก็เริ่มห่างหายกั๋นไป เริ่มจะเอาวัฒนธรรม เริ่มเอาอะหยังใหม่ๆ เข้ามา ถ้าเฮาอย่างหมู่เฮาเจ้าข้าไปว่าก็ว่า โอ้ สมองค่ำครึ เนี่ย บ่ตันสมัย บ่าเดี่ยวเปิ้นไปบนโลกพระจันทร์ปู้นละดุ เอามา แล้วสุดท้ายมาถ้าเป๋นอย่างเอามา มันแก้บ่ตก ปิ๊กมาหามัน ก้อยๆ เนาะ มันจะเลือนจะลางก็ก้อยๆ หื้อมันเลือนลางไป จะไปโวยลำไป เหมือนอย่างบ่าเดี่ยวเนี่ย งานศพ งานซาก งานหยังต่างๆ เนี่ย มันเริ่มจะผิดแผกเพี้ยนไปติ๊กๆ งานศพเป๋นงานตี้บ่มีเศร้ามีโศกเนี่ย กำโบราณครูบาอาจ๋ารย์เปิ้นว่า แหมน้อยสูเจ้าผ่อเน่อ ไปเหี่ยวจะม่วนเหมือนปอย เนี่ย มันก็แม่นแต๊นะบ่าเดี่ยวนะ เข้ากำสองศพสามศพ บ่ากองเผาแล้วกั๋นยังบ่ปรากฏโต้ เปิดเพลงกั๋นปุ่มปุ่มบ่ำ บ่มีเศร้าบ่มีโศกเนี่ย ฟ้อนรำขับร้องประโคมหยังสะปะ อันจะเผาบ่าเดี่ยวแหม โอ้ เป๋นตุ๊กข์เป๋นยาก ฟ้อนรำขับร้องแอ่นฟ้อนกั๋นเป๋นเจิงเป๋นลายนะ เมื่อก่อนมันบ่มีโล บ่าเดี่ยวนี้มันเริ่มจะมีมา แล้วเมื่อมีครั้งที่หนึ่ง ไม่มีใครเตือน บ่มีใครว่า หันว่าเป๋นของดี งานที่สองก็ตวยมา เอาเข้าเข้างานที่สาม ที่สี่ ที่ห้า ก็เริ่มตวยมา ลองเฮาไปบอกก็ อีศพอี่แก้วเยียะได้ ศพอี่คำเยียะได้ พะเยาว่า เอาแหละ ก็เริ่มขัดกั๋น อันเนี้ยคือตี้มาตี้ไปของกำว่าเป๋นขึด ใผหยังมาเข้ามาโทรมหยังเจ้าจี้มีอะหยัง ฮัลโหล ฮัลโหล อันนี้เขาบอกวันสูง กำว่าจดบ่ตัน ฮะ เขาบอกวันสูงวันฟู กำว่าจดบ่ตัน เออ เอาขันตั้งมาตวยก่ะ ขันตั้งมีสักบาทไปบอก อย่าเปิ้นไปถามเจ้านายว่าจะมีขันตั้ง อันนี้ขันตั้งก็มี เออ ต้องมีขันตั้ง 108 ก่อนเนอะ เอ้ยกะ เออ โอ้ อย่างนั้นก็ ของเปิ้นมีครูมีบาท 108 นี่ถูกนะแม่ เออ เออ เดี๋ยวบอกทวนจดเด้อ เปิ้นยังบอกหื้อโทรเด้อ มันจะจมจะฟู ขันตั้งก็บ่หื้อ ขันธรรมก็บ่ใส่ ฟรีตลอดเนาะ อ่ะ จดเด้อ ขอมาก็จัดให้ เวลายังปอมีอยู่ วันจม วันจม วันฟูเนอะ เดือนเกี๋ยง เดือนเกี๋ยง เริ่มใหม่เนอะ เดือนเกี๋ยง วันจันทร์เป๋นวันฟู วันศุกร์เป๋นวันจม เดือนเกี๋ยงนะ วันจันทร์เป๋นวันฟู วันศุกร์เป๋นวันจม เดือนยี่ วันอังคารเป๋นวันฟู วันอาทิตย์เป๋นวันจม เดือนสาม วันปุ๊ดเป๋นวันฟู วันติ๊ดเป๋นวันจม เดือนสี่ วันพฤหัสเป๋นวันฟู วันจันทร์เป๋นวันจม เดือนห้า วันศุกร์เป๋นวันฟู วันเสาร์เป๋นวันจม เดือนหก วันเสาร์เป๋นวันฟู วันปุ๊ดเป๋นวันจม เดือนเจ็ด วันอาทิตย์เป๋นวันฟู วันพฤหัสเป๋นวันจม บอกจ๋นถ่องแก๋ถ่องแก๋เน่อ กั๋นทำก็บ่ได้นะ เดือนแปด วันปุ๊ดเป๋นวันจม วันติ๊ดเป๋นวันฟู เดือนเก้า วันผัดเป๋นวันจม วันจันทร์เป๋นวันฟู เดือน 10 วันศุกร์เป๋นวันจม วันอังคารเป๋นวันฟู เดือน 11 วันเสาร์เป๋นวันจม วันปุ๊ดเป๋นวันฟู เดือน 12 วันติ๊ดเป๋นวันจม วันพฤหัสหรือวันผัดเป๋นวันฟู บิวตี้ฟูล จบละ บ่ทวนแล้วเน่อ ถ้าจะหื้อทวนก็เอามา 108 ขันตั้ง ของเปิ้นก็มีครูมีบาเหรอ ถ้าจะจดตันแล้วกั๋นเนาะ อันนี้คือวันสำคัญแรกของล้านนาเมืองเหนือเฮา ถ้าเฮาบ่ปฏิบัติ อะไรเกิดขึ้น ขึด ขึด ขอไข่ สระอึ ดอเด็ก อ่านว่าขึด ก็ก้อยๆ จะเปื้อมันบวย จะไปฟั่งเปลี่ยนแปลงอย่างบวย อันไหนเฮาเกยปฏิบัติ ก็ปฏิบัติกั๋นไป อย่างตุ๊ลุงเกยบอกเน่อ ฮีตบ้านเฮาเกยปฏิบัติจาใด ก็ปฏิบัติกั๋นไปต๋ามนั้น จะไปฟั่งหื้อมันบวย อย่างบ่าเดี่ยวนี้ วันนั้นไปตี้ไหนฮู้นะ ไปขึ้นบ้านใหม่ หรือว่าไปสืบจ๊ะต๋าอย่างนั้นนี่ บ่าเดี่ยวนี้นะ เครื่องจ๊ะต๋าหันเปิ้นใส่แผวถั่วงอกปู้นน่ะ มันก็มีอย่างมาแปลกๆ ถามว่าผิดไหม มันก็บ่ผิดนะ บ่ผิด แต่ว่าเฮาบ่เกยหัน เปิ้นว่าหยัง เอามิติว่าหื้อมันงอกมันเงย ก็ได้ บางพ่องก็เอาฟักเงินฟักทอง เอาฟักแก้วมาห่อ อันเนี้ยเป๋นของเปิ้นเอามิตินะ ฟักเงินฟักทองก็ถ้าต๋ามแต๊ๆ ก็คือ หื้อเฮาเก็บหอมรอมริบ เก็บพ่อง เอามาฟักพ่อง มันจะได้ออกลูกออกเต้า ได้มาปุ๊บเอาไปจดเหล้าเหีย เอามาฟักแก่นเต้าเมืองนี่ก็มันไปฟักอย่างนั้น อย่างเกยบอก ตุ๊ลุงเป๋นคนซื่อๆ นะ บ่ใจ้ซื่อบื้อนะ คือเป๋นคน อี้ใดอะ เห็นตรง ว่าได้ก็ว่าซื่อๆ ออกซื่อๆ นะ บางคนก็บ่ชอบ แต่เฮาก็คือว่า เฮาอู้ดี บางครั้งมันอาจ บ่ใจ้อู้ดี เฮาอู้บางเตื้อมันถูกต้อง แต่มันอาจจะไม่ถูกใจ๋ แต่ส่วนมากคนเฮามันจะถูกใจ๋ว่า ส่วนมากมันจะเป๋น เปิ้นฮ้องว่าเป๋นปริศนา เป๋นข้อคิด ปุคคลาธิษฐาน อย่างตุ๊ลุงบอกน่ะ ขึ้นบ้านใหม่ไห้ฮี เปิ้น คนโบราณเปิ้นจะเอาดี เอาหอม หอมมัดเป๋นปุ๊ก ดีเป๋นแก่นปุ๊กลุก มัดเอาไปห้อยตี้ประตู๋บ้านใหม่ มอกเอาหน้าผาก มอกจุวิตหน้าผากนี่นะ เกือบจะจนไปก้มหน่อย แหงนผ่อ เออ ดี เออ หอม ก็หมายเถิงหื้อเจ้าหอเจ้าเฮือนสร้างกุศลคุณงามความดี อยู่ตวยกั๋นหื้อฮักกั๋นแปงกั๋น หมั่นสร้างกุศลคุณงามความดี มันเถิงจะดี มันเถิงจะหอม แต่ค่ำมาขึ้นเฮือนใหม่เสร็จแล้ว เก็บข้าวเก็บของเสร็จ เยียะหยังสักอย่าง กิ๋นกิ๋นแอ่วแอ่ว สำเรเทเมา ได้ตังค์มาก็ไปซื้อเหล้าเมายา ค่ำมาเมาแอ๋เข้าบ้านดุด่ากั๋น เอาดีจ๊างมาห้อย มันก็ตึงบ่ดี อันเนี้ยคือถูกต้อง แต่มันไม่ถูกใจ๋ เนี่ย ตุ๊ลุงอู้หื้อฟังจ๋นถ่องแก๊ถ่องแก่นนะ เปิ้นเอาไปเป๋นปริศนาหื้อฟัง แม้แต่ยังเตศน์ธรรมนั่นน่ะ เตศน์ธรรมไอ้ขึ้นเฮือนใหม่อะ ขึ้นเฮือนใหม่ ไชยมงคลเฮือนใหม่น่ะ เปิ้นก็ว่านะฮะ อย่างในธรรมอะ ถ้าใผเกยฟังอะ จะมี อะหยังก็ พญาเวสสันตระปิ๊กเข้าบ้านเข้าเมือง ก็แม่นวันนี้ ไอ้ต้นกัลปพฤกษ์เกิดเมืองก่อน เกิดก๋างเมืองก็แม่นวันนี้ ป้อจายไปไถนาได้30 ไฮ่ ขี้ไถน้อยในเกิดเป๋นคำก็แม่นวันนี้ ตุ๊กตะไปไถสวนเนี่ย อันเนี้ยคือไปไถนา30 ไฮ่ ขี้ไถน้อยใหญ่เกิดเป๋นคำตังมวล ก็เปิ้นไปเยียะนา ไปเยียะนา ไปเก็บไปเกี่ยวข้าว ปลูกข้าวปลูกนา ขายข้าว มันก็เป๋นเงินเป๋นคำโลด มันไปมีตี้ไหนไปไถนาขี้ไถเป๋นคำ ปะโถ ปะโถ ไปเยียะก๋านอันน่ะ อันเนี้ยคือเปิ้นเป๋นปริศนา เป๋นข้อคิด ภูมิปัญญา ปัญญาคนแต่ก่อน เปิ้นเขียนเปิ้นหยังไว้ แล้วก็ เปิ้นฮ้องหยังก็ ทิฏฐธรรมิกถประโยชน์ เนี่ย ประโยชน์ในปัจจุบันก็คือ อุฏฐานสัมปทา อย่างตี้เปิ้นว่า อุอากาสะ ตุ๊เจ้าว่า ใผใค่ร่ำใค่รวย ท่องเน่อ คาถาหัวใจ๋เศรษฐี อุอากาสะ อุอากาสะ ไอ้พ่องก็ โอ้ วันนี้สาธุ กูจะรวยแล้ว กูจะเป๋นเศรษฐี ปิ๊กบ้านไปนั่ง อุอากาสะ อุอากาสะ ท่องไปกะป้อ ท่องจ๋นปากเป๋นปอด มันจะไปรวยจาใด ความหมายก็คือ อุ ก็หมายถึงอุฏฐานสัมปทา ถึงพร้อมด้วยก๋านหมั่นในก๋านประกอบกิจเลี้ยงชีพเลี้ยงจีวิตตั๋วเก่า หมั่นศึกษาฮ่ำเฮียนในก๋านทำธุระหน้าตี้ต่างๆ ของตั๋วเก่า เนี่ย เพราะว่าอุ ก็คือย่อมาจากภาษาบาลีว่าอุฏฐานสัมปทา ถึงพร้อมด้วยความหมั่น สอง อา ก็คืออารักขสัมปทา ถึงพร้อมด้วยก๋านฮักษา คือฮักษาทรัพย์สิ่งของสมบัติภัสถานแก้วแหวนเงินทอง ตี้ฮิมาในธรรม ขึ้นหันใหม่เปิ้นบอกเหรอ เงินทองบ่ใจ้ของหาง่าย กั้นเหื่อบ่ย้อยนาก็บ่ได้มันมา อย่าได้เอาไปซื้อกิ๋นสุราน้ำเหล้า เปิ้นตึงบอกเหรอ ฟัง สาธุ เตศน์ธรรมอิดใบอิดบอดกั๋นธรรมเหียร้อย แต่ก็ซาว บ่ได้เอาไปเสี้ยง ฟังเอาอานิสงส์ ฟังเอาก้าเฮือนใหม่ เฮือนใหม่ อันเฮือนมันตึงใหม่อยู่ละ คนก็ต้องใหม่ไปตวย ฟังแล้วเอาไปปฏิบัติ เนี่ย อารักขสัมปทา ตกลงปลงใจ๋กั๋นมา ฮิหาเงินทองแล้วเอาเก็บฮักษาไว้พ่อง แบ่งเป๋นส่วนเป๋นส่วนอย่างเปิ้นว่านั่นน่ะ บ่ใจ้ได้มาไปจ่ายสุรุ่ยสุร่าย สาม กะ หรือกะ กะก็คือกัลยาณมิตรตา อุอากะ กะตั๋วตี้สาม กัลยาณมิตรตา ก๋านคบเปื้อนคบฝูง ก็เลือกคบเอาคนตี้ดี คบเปื้อนดีเป๋นศรีแก่ตั๋ว คบเปื้อนชั่วพาตั๋วมัวหมอง คนตี้จะปาไปกิ๋นเหล้ากิ๋นยาไปตางบ่ดีมีเป๋อเลอะ ไอ้เปื้อนต๋ายนี่มันยาก ตกตุ๊กข์ได้ยาก ไปขอเปิ้งบ่ได้ ยามเฮาจ้วยนี่ปะโธ่ ยามเขาบ่ตุ๊กข์ยากนี่ขอเปิ้งได้ เฮาหื้อได้ แต่เฮานี่ไปเปิ้งบ่ได้ ต้องคบ ต้องเลือกเอา อันตี้สี่ สะ ก็คือสมจีวิตา เลี้ยงจีวิตต๋ามสมควร บ่ใจ้เยียะก๋านได้วัน 200 300 จ่ายวัน 500 10 ปี๋มันก็บ่รวย อันเนี้ยวันนี้ฝากไว้เน่อ ข้อคิดเรื่องราวต่างๆ จากเรื่องฮีตคองของบ่าเก่า วันมื้อจั๋นทร์วันดีสดมาเถิงธรรมะเป๋นนะ ได้หลายอย่าง ดังนั้นสมกับกำว่า นานาสาระสะปะสะปัน ร้อยอันปันอย่าง จากตุ๊ลุงในวัง เอาละ เวลาเหลือแหม 5 นาที ตางคลื่น 96 ก็จะตัดละ พออยู่ตวยกั๋นเถิง 40 นาที ได้ตกลงสัญญาแล้วเน่อ ต้านอาจ๋ารย์ ธรรมหา ดูแลเวลา วันนี้ก็อยู่ตวยกั๋นเถิง 96 อยู่ตวยกั๋นเถิง 5 โมง 40 เหลือเวลาประมาณ 5 นาที ใผจะอู้ จะเอ่ย จะจ๋ากับตุ๊ลุง กำเดียวก้อยเข้ามาเน่อ ขออนุญาตประชาสัมพันธ์ข่าวสารงานบุญกำ ขอเจิญร่วมบุญกฐินสามัคคี ออกพรรษาแล้ว บ่ใจ้ลาพระเจ้านะ ออกพรรษาแล้วก็เป๋นงานบุญกฐิน ตี้วัดวังสิงห์คำเน่อ กฐินสามัคคี วันอาทิตย์ตี้ 14 พฤศจิกายน 2564 ร่วมโมทนากฐินสามัคคีร่วมกั๋นเน่อ โดยมีเจ้ามูลศรัทธา ประธานเก๊าเหง้า ต๋อนนี้ก็มีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ป้ออาจ๋ารย์บุญมา แม่ตุ่นแก้ว ทาคำแปง ร่วมเป๋นเจ้ามูลศรัทธา ต้นใหญ่ต้นหลวง ต้นกฐินเก๊า นอกนั้นก็มีเจ้ามูลศรัทธาร่วมโมทนาบุญมา ตวยกั๋นก็อันประกอบไปด้วย ป้อหนานแก้ว สังกิจ แม่จันทร์ฟอง สังกิจ แม่บุญป่าน เรือนใจ โยมบุญธรรม สังกิจ โยมขันแก้ว ศรีนวลใหญ่ บ้านพญาจุมปู อำเภอสารภี ร่วมโมทนาบุญ 1,000 บาท แม่สุพรรณ อีมัง บ้านปากล้องป่าซาง ละปูน 200 บาท แม่อุ๊ยยอด ปัญญามูล หรือว่าปัญญาจูน อ่านผิดสุมาเน่อ จากอำเภอแม่แจ่ม ร่วมโมทนาบุญ 200 บาท แม่สุแก้ว คำอ้วน บ้านศรีโพธาราม ร่วมกฐินวัดวังสิงห์คำ 200 วัดยางกวง 200 แม่จันตา หินศีล พร้อมครอบครัว ร่วมบุญกฐิน 500 บาท แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ ร่วมโมทนากฐิน 300 บาท นอกจากนั้นก็มีโยมธนกิจ กาญจนกมล ร่วมโมทนาบุญ 1,000 บาท แม่อุ๊ยหม่อนลอย สุดใจ๋ปุก 1,000 บาท แม่จันดี สุขเจริญ อุทิศกุศลหื้อป้อใจ๋ สุขเจริญ 1,000 บาท อันนี้เป๋นรายจื้อผู้ร่วมบุญกฐินของวัดวังสิงห์คำเน่อ ขออนุโมทนาบุญขอบคุณตวย อ้าว ใผจะอู้ จะเอ่ย จะจ๋า สนทนากับตุ๊ลุง เข้ามาเน่อ 081 783 6540 อ้าว อู้มาปอเมินปอก้าย ผ่อจะมีก๋ำลังใจ๋ก่อ หื้อวันนี้สะปะ หื้อน่ะ มีไหม 081 783 6540 มีใผฟังตุ๊ลุง วันนี้ได้บอกวันชัยฤกษ์ วันจ๋ม วันฟู วันเสียประจ๋ำเดือน ปะกระตืนกระด้าง ลวดอู้เถิงเรื่อง กึ๊ดจาต่างๆ หื้อได้ฟังกั๋น เจริญปอน ป้อเลี้ยงธนวัฒน์ ครับ ไหว้สาครับ ดีแต๊ๆ เนาะ ได้ฮู้สะปะกับปันกู้อันปันอย่าง เออ มันตึงบ่อวด มี มันบ่มีใผอวดหลวกเต้าตุ๊ลุงในวังนะ หลวกนะ เออ เป๋นต้านพระครูดีเด่นแต๊เนาะ ครู น่ะ อวดหลวก สะปะเนาะ เออ ต๋า ฮู้หมดเนาะ ได้หมดเนาะ นั่นน่ะ แต่มื้อจันทร์วันดีเนาะ เออ มีตุ๊ลุงวังสีคำเนี่ย อวดหลวกนะเปิ้นน่ะ ไหว้สาเน่อ เออ โอ้ ญาติโยมได้ฮู้ได้จ๋า ได้จดได้ไว้เน่อ ไหว้สาครับ สาธุ เปิ้นก๋ำลังใจ๋ครับ สาธุ อนุโมทนาสาธุ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ เนี่ย มีตุ๊ลุงเนี่ย อวดหลวกละเปิ้นว่ะ เอ้า เจริญปอน ไหว้สาต้านพระครู เออ เจริญปอน หรี่วิทยุตวย โอ้ นั่นน่ะ เยือกยัก เยือกยัก หรี่วิทยุ เจ้า เออ หรี่แล้ว เออ เอา อู้มา ว่าแหละ ดีใจ๋ตี้ต้านพระครูสอนไว้อะ เออ จะไปดีบ่ได้ เจ้า กะใส่ซาวกะเด้อ เจ้า เจ้า อยู่อันแม่ดาวเวียงกะหลงนี่ เออ บ่ได้ถามอยู่ไหนนะ ถามว่าใส่กั๋นธรรมหรือยัง เออ ยังไม่ได้ใส่ เออ ใส่กะ 20 บาทก้าครูอะเนอะ เจ้า เจ้า เออ ถ้ามันเต็ม เจ้า จากนี้ไปวันเสาร์ วันเสาร์แผววันตี้ 14 ได้หลายหรอก เอามาฮอมกฐินเนอะ เจ้า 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 เออ อู้เล่นบ่ได้เด้อ เจ้า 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 สาธุ อนุโมทนา ถ้าได้ไปตางนั้นน่ะ นี่อยู่ เออ เป๋นหยัง ถ้ามันนักบอกเต๊อะ เดี๋ยวรถไปเอาป่าซางนี่บ่ได้ มันจะไก๋ รถป้อเลี้ยงมีไปสี่ห้าคันปู้ โอ้ ไก๋นะ เออ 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 บ่หลง บ่หลง โอ้ ไปแผวแม่สายปู้นยังได้ เอารถไปแอมแม่สายปู้นกะ สาธุเด้อ โมทนา สาธุเด้อ อนุโมทนา จากเวียงกะหลง บ่หลงไปได้อยู่ อ้าว เจริญปอน สายต่อไป เจ้า ตุ๊ลุง เออ ตุ๊ลุงบอกอย่างอี้เป๋นของดีลูก ก็น่ากะ โอ้ย ก็เอา 20 บาทเต้านั้นก้าครูอะ เออ กั๋นธรรมจะหื้อเป๋นอันนั้นกะ กฐินก้า เออ เออ นั่นนะ เอา จะฮอมกฐินอยู่เนอะ นั่นนะ จะฮอมกฐินตุ๊ลุงเลย เออ โยมแม่บุญพินเนอะ ดวนเดียว ฟังอยู่นะ แต่บ่ค่อยโทรเนอะ แม่บุญพิน เป๋นก๋ำลังใจ๋นะ เออ แม่บุญพิน นามสกุลหยังก็เฮาบ่ลืมล่ะ อำพจน์อะ อำพจน์อะ โอ้ ละเลยกั๋นบ่ลืม โอ้ บ่ละลูก มีในนี่ ในสมองเนี่ย อ้าว หื้อเต้าใดวันนี้ ฮะ ฮะ วันนี้หื้อเต้าใดกฐิน 200 200 200 เออ เออ ก้าวันดีเนาะ เออ เอาวันดีอะ โทษดีทุกวันเนาะ เออ สาธุ อนุโมทนาเด้อ จะดีนักนั้นน่ะเจ้า เป๋นก๋ำลังใจ๋เจ้า สาธุ สาธุ อ้าว แม่ครูเหรียญทอง อ้าว มา เจ้า มาได้ละ เจ้า มากั๋นธรรมมา กฐินมา จะหื้อเต้าใดว่ามา ฮะ มีอยู่ อย่า สามไม้เท้าไปอย่างนี้เจ้า เออ นั่นน่ะ บ่มาอย่าตัดออกสมโนละ สาธุนะเจ้า สาธุ อนุโมทนา เออ อู้แต๊พ่อง เล่นพ่อง หยอกล้อกั๋นยามค่ำยาม ตุ๊ลุงตือเป๋นคนจะเนี้ยเน้อ บอกไปหลายเตื้อละ เออ บางเตื้อเปิ้นเอาตุ๊ลุงนี่ว่าไปเลยนะ เออ มันตื้อจะเอี้ย อู้แต๊พ่อง เล่นพ่อง อู้กั๋นนัว ใค่หัวกั๋นม่วนไป ไปซีเรียส ไปเครียดกับมัน เออ หลุดไปแล้วเน้อ 7001 ของใผบ่ฮู้ เข้ามาใหม่เน้อ โอ้ เวลาล่วงเลยแล้วเนาะ ต๋ามอนัดสัญญา 5 โมง 41 แล้วเนาะ ก็เดี๋ยวต่อกั๋นตี้ 104 เน้อ เดี๋ยวตาง 96 ก็เปิ้นจะได้ทำวัตรทำวา ก็ลาปี้น้องตาง 96 ก่อนเนาะ ก็เดี๋ยว 104 อยู่ตวยกั๋นอยู่ ก็ขอบคุณอนุโมทนากับทุกท่านเน้อ ตี้ได้ติดต๋ามฮับฟังรายก๋านนานาสาระสะปะสะปันวันนี้ จากตางคลื่นวิทยุพระพุทธศาสนาจริยธรรม 96 เมกะเฮิรตซ์ ก็ล่ำลากั๋นไปก่อน ส่วนตาง 104 ก็อยู่ต่อไปจ๋นเถิง 6 โมงเน้อ วันนี้ขอความสุขสวัสดีบังเกิดกับปี้น้องสาธุชนตี้ฟังกั๋นตาง 96 ถ้าติดใจ๋หมุนไป 104.50 วัดฝายหินต่อเน้อ ก็เดี๋ยวตุ๊ลุงขอพักกำเนาะ เบรกแรก ฟังเพลงสักเพลง ก็เดี๋ยวก้อยมาปะกั๋นต่อในเรื่องของนานาสาระอู้จ๋ากั๋นต๊ายรายก๋านเน้อ ฟังเพลงคลายเครียด ยามเย็น ยามค่ำ ก็เดี๋ยวก็จะได้กิ๋นข้าวน้ำจ้ำข้าวแลง ก็จะได้หลับกั๋นนะเนาะ กึ๊ดฮอดเมียฮัก หวานจมกลมเกลียว ห่มผ้าผืนเดียว เอาแก้มก่ายแกง มือป้องขวาเคาะเมียไม้ ว่าหนาวเย็นคิงจุ่มเนื้อ อ้าว ช่วย มาเอาข้าไปตวยคนเต๊อะ บ่ ป้อใจ๋ เยียะจะใดล้ำเหลือ อยู่ตี้ไหนมาแป๋งหน้าอย่างซาหลู เยียะใด เมียต๋ายตึงคนอยู่บ่า เอาเยียะจะใดอะ เปิ้นต๋ายไปแล้วอะ ป้อจายจะไห้จ๋นน้ำต๋าเป๋นเลือด มันก็บ่ใจ้คืนมาหรอก เข้มแข็งไว้ก่า ดีบ่ดีจะเป๋นโรคซึมเศร้าต๋ายแต๊แล้วเนี่ย เมีย เมียนี่บ่ใจ้บ่ฮ้ายบ่ดีนะบ่า ผ่อต้นไม้กิ่งไม้ตังใด ใบเหลืองหมดนะมึงว่า อั้นเอาอย่างอี้ เขาไปแก้ง่อม ผมจะปาลุงจายไปแอ่วน้ำตกแม่ก๋าง อ้าว โอ้โห มันได้หาหม้อ เฮ้ย เมื่อแม่มึงบ่ต๋าย เกยไปแอ่วน้ำตกแม่ก๋างตวยป้อ ได้ยินมึงอู้เรื่องน้ำตกแม่ก๋าง ป้อง่อม อันน่ะเข้าใจ๋ เฮาเปลี่ยนตี้แอ่ว เฮาไปไหว้พระธาตุสีจอมตองไป โอ้ย หนอ แม่ หนอ เมื่อแม่มึงบ่ต๋าย แม่มึงเกยไปไหว้พระธาตุจอมตองตวยป้อ ป้อกึ๊ดไปแล้ว ป้อง่อม อันเอาอย่างอี้ เฮาเปลี่ยนตี้แอ่ว เฮาไปไหว้พระธาตุดอยสุเทพไป อ้าว โอ้ย แต่ เนาะ เนาะ เมื่อแม่มึงบ่ต๋าย เกยไปไหว้พระธาตุดอยสุเทพตวยป้อ ป้อกึ๊ดไปแล้ว ป้อง่อม เฮาจะฮู้ละว่าป้อใจ๋จะง่อม เปิ้นตึงว่าคนเฮาถ้าเมากึ๊ดเถิงอดีต มันเหมือนดื่มยาพิษวันละหยด เอาอย่างอี้ บ่ต้องไปไก๋อะ ไปวัดบ้านเฮาเนี่ย ไป ไปหาตุ๊เจ้าไป จะดีบ่าแจม ดีก่ะ ไปหาตุ๊หาเจ้ามันบ่ดีอย่างใด เปิ้นว่าจะทุเลาเบาบางความโศกลง ป้อฮู้ ไป เฮาไปส่ง ไป ตั๋วมาต๋ายละ หม้อข้าวหม้อแกง ละน้ำพริกแดง แตกขาบติดถ้วย มาละเก๊าปูเก๊าหมากเก๊ากล้วย ไปแล้วไปเลยบ่ปิ๊ก หวัดดีครับ ป้ออาจ๋ารย์ ตุ๊ลุงอยู่ก่อครับ ต้านมีบุญกุฏิปู๊น หยังแป๋งหน้าหมองๆ หาลุงจาย ตั้งแต่เมียเปิ้นต๋ายนะก้า แป๋งหน้าหมองตึงวัน เอ้ย เปิ้นตึงว่าอนิจจัง ทุกขัง อนัตตา ยึดติดกับสิ่งไหนก็เป๋นตุ๊กข์กับสิ่งนั้นนะ อนิจจังมันเป๋นของบ่เตี้ยง วันนึ่งเฮาก็ต๋ายเหมือนกั๋นนะ โอ้ หมดอะ ป้อหนาน มันทำใจ๋บ่ได้นะก้า อั้นก็เซาะหาใค่อุ้มสักคนดีก้า โอ้ย อันถ้านอกจากแม่มันตี้ต๋ายไปนี่นะ มันตึงบ่มีอกมีใจ๋หื้อใผเลยอะ ป้อหนาน สักน้อยก็มีอยู่ก้า โอ้ ตึงบ่มี แม้แต่จะอี้ก็ตึงบ่มีเลยเนาะ ป้อหนาน โอ้ ถ้าจิตใจ๋มั่นคงอย่างอี้นะ ขอหื้อมีศีลห้าประจ๋ำใจ๋ก็เป๋นสุขแล้ว ปะ จะปาไปหาเจ้าอาวาสบุญกุฏิ ไหว้พระรับศีลเนาะ ปะ โอ้ย ขอบคุณป้อหนานเนาะครับ จะขออุทิศ นาบุญกุศล ไหว้พระสวดมนต์กุศลแห่งกล้า ขออธิษฐานพบกั๋นจาติหน้า จะภาวนาค่ำเจ๊า โอ้ ใผล้ำเหลือน่ะ นุ่งเตี่ยวขาสั้น ขายาวจัดลาดแต่แถมแค่ เออ แม่ญิงบ่าเดี่ยวเปิ้นตึงแต่งตั๋วอย่างเอี้ย อั้น น่าหันก่อ ป้อจายอยู่ต๋าไหนก็ง่อมง่อมง่อมอะ งามก่อ โอ้ย ป้อมันใค่แกะแล้ว แต่ใค่ถามมันจักกำบ่ ได้ก่ะ อู้ไปก่ะ แก้ง่อมลูก ผมจะแนะนำหื้อ เอาเลยแชมป์ เอาเลย น้องผึ้งไปไหน อ๋อ ผึ้งมารอเปื้อนอย่าเจ้า อันนี้ป้อจายเงินบูดเน่อ เมียเปิ้นต๋ายเปิ้นง่อมง่อม อ๋อ สวัสดีเจ้า ไอ้คำใจ เจ้า สวัสดี โอ้ ป้อจาย ขาดอกตกเนี่ย อุ้ย เอาเก็บเหีย เอามาชุ่นกูเตื้อนะ แล้วไอ้ใจ๋ไปไหนมาเจ้า เอา อันนี้ก็ไปวัดไปอะ ไปแอ่วเล่นบ่ดาย อันบ้านหยังก่อ น้องผึ้งอยู่ตางใดนี่ อ๋อ ผึ้งอยู่บ้านใต้นี่บ่ดายเจ้า ไปแอ่วก็ได้ลูก หื้อไอ้แซมไปส่งก่ะ รอเปื้อนบ่มา ผึ้งจะปิ๊กแล้วเน่อ ฮะ อัน อ๋อ ลุงใจ๋ ขันดอกอะ โอ้ย มึงจะไปมาชุ่นกับขันดอกขันดวงเตื้อนะ เนาะ แอะ ไปปู้นละฮะ ไปแต่มึงเนี่ยนะ บ่าแซม เป๋นใด หายง่อมพ่องแล้วบ่ เมื่อใดก็ง่อมหาเมีย ง่อมหาเมีย อ้อ ขันดอกตั๋ว โอ้ย ก็มึงก็ก๋ำไปหั้นนะ กะไอ้แซมก่อเนาะ บ่ เนาะ ป้อใจ๋นี่แต๊ หาน้องผึ้งกำเดียวบ่เอาขันดอกขันดวงหยังแล้วแต๊ ป้อง่อมเนาะ ใผไปง่อมเน่อ ฟังแก้ง่อมแก้เหงาเน่อ ก็เป๋นเปื้อนเป๋นฝูงยามค่ำยามแลง กิ๋นข้าวน้ำจ้ำข้าวแลงกั๋นละ เดี๋ยว หรือบางท่านก็ก่ำลังจะกิ๋นเนาะ เดี๋ยวนี้ก็เกือบจะ 6 โมงแล้วเน่อ เฮายังอยู่ตวยกั๋นตางคลื่น FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน ตะกี้อยู่ตวยกั๋นตาง 96 ตวย ต๋อนนี้ก็หมดเวลาตางปู๊น ก็ยังอยู่ตาง 104 ต่อไปเถิง 6 โมงแลง ก็ตะกี้ได้อู้ได้จ๋ากั๋นเกี่ยวกับเรื่องมื้อจั๋นทร์วันดี ลวดลามไปเถิงสิ่งต่างๆ เรื่องกึ๊ด เรื่องจ๋า เรื่องฮีต เรื่องฮอย ตี้เฮาควรตี้จะอนุรักษ์ฮักษาไว้ เจ้นบรรพชนเฮาได้ปฏิบัติกั๋นมา แต่นับวันก๋าลเวลามันเคลื่อนคล้อยเปลี่ยนแปลงไป จาใดก็ต๋าม ก็จะไปหื้อมันเสื่อมสลาย จะไปหื้อมันสูญหายไปเบย สิ่งเหล่านี้เป๋นสิ่งตี้ดีตี้งาม บรรพชน บรรพบุรุษเฮาได้ปฏิบัติกั๋นมา จ๋นกระทั่งสืบทอดมาเถิงยุคเฮาเจ้าข้าตังหลาย ถ้ามันบ่ดีก็คงบ่อยู่มาเถิง 100 ปี๋ 1,000 ปี๋เนาะ เปิ้นก็ได้จ๋ำลักต้องแต้ม เป๋นตำรับตำรา เปื้อบ่หื้อมันสูญหาย ตุ๊ลุงก็เอามาอู้มาจ๋า มาเล่าหื้ออี่ป้ออี่แม่ญาติธรรมญาติโยมเฮาได้ฮับฟังกั๋น ในรายก๋านนานาสาระสะปะสะปัน ร้อยอันปันอย่างจากตุ๊ลุงในวัง ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านเน่อ บ่ว่าจะเป๋นตาง 96 ตลอดจ๋นตาง 104 วัดฝายหิน ป้อเลี้ยงธนวัฒน์บอกว่า ท่าน ผอ. ผู้อารี ผู้ใจดี เวลาหมดก็ยังเผื่อหื้ออยู่นะ เผื่อเวลาหื้ออยู่ ก็ต้องขอกราบขอบพระคุณตวยต้านอาจ๋ารย์พระครูสมุห์วิศวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานี 104 ตวย ตลอดจ๋นเจ้าหน้าตี้ช่างเทคนิคทุกท่าน ก็เข้ามาสู่ตางช่วงตี้สอง แหมประมาณ 4-5 นาทีก็จะหมดเวลาแล้วเนาะ ก็อู้หยังไปก็คงจะบ่ตันได้อู้หยังละ ก็เอาเป๋นตั๊กตายอู้จ๋าหน้าไมค์กั๋น ใผตวยมาพ่อง ใผมาอยู่ฟังตาง 104 รายงานตั๋วเข้ามาได้ อู้จ๋าภาษาหน้าไมค์ ก็เดี๋ยวก็จะได้กิ๋นข้าวน้ำจ้ำข้าวแลง ไหว้พระสวดมนต์ ได้พักได้ผ่อนกั๋นเนาะ ใผตวยมาพ่อง รายงานตั๋ว แม่นางตวยมาอยู่ เจริญปอน สุจดา นมัสก๋านตุ๊ลุงเสียงทองในวัง โอ้ เสียงดีแต๊เนาะ เสียงทองอะ ไอขะลงขะลงนี่ มีเสียงสาระดี วันเสียวันได้ฮู้หมดแล้ว หมดลุงมีกับตุ๊เจ้านะ ตุ๊ลุงในวัง ตุ๊ลุงเสียงทองในวังนั่นน่ะเด้อ ตี้อื่นก็บ่มีตี้ไหนละเด้อ นั่นน่ะ ตุ๊ลุงอวดลวกน่ะ บ่ลวก เอ๊ะ ก็ดีเดีย คนเฒ่าคนแก่ก็จะได้ฮู้ คนหนุ่มก็จะได้ฮู้ตวยอะ เออ สาธุ ขอบคุณ ผอ. 104 ตวยเด้อ ขอหื้อเปิ้นอยู่เย็นเป๋นสุข ปราศจากโรคภัยไข้เจ็บเปิ้นข้างตวยเด้อ โทรเป๋นก๋ำลังใจ๋ยามค่ำเด้อ สาธุ ขอบคุณนักๆ ตี้อู้หยังหื้อฟัง เตศน์หื้อฟัง ตึงเมื่อเจ๊าเมื่อค่ำตวยเด้อ ขอบคุณเจ้า นมัสก๋านตุ๊ลุงในวัง สาธุ เสียงทองรูปหล่อ เออ ก็เดี๋ยวจะเล่าขวัญหื้อฟังตวยแหมเนาะ และต่อไปเป๋นรายก๋านเล่าขวัญ สาธุ อนุโมทนา แย่แม่เลี้ยงป้อเลี้ยง ยามค่ำยามแลง อ้าว ใผจะอู้ตวยตุ๊ลุงเข้ามา อู้จ๋าประสานน้ำไม ก๋ำลังใจ๋ยามค่ำยามแลง เหลือเวลาแหม 3-4 นาที จะ 6 โมงละ ก็เดี๋ยวก็จะได้ประเทศไทยนะ จะได้อันเคารพธงชาติ อ้อ วันนี้เสือใต้มา เจริญปอน โดยมาตี้ 104 เออ นั่นล่ะ แฟน ตะกี้ฟัง 96 เออ มื้อจั๋นทร์วันดี 104 ได้ฟังเพลงป้อง่อมตวย เออ วันพูกจะเปิดแม่ง่อมหื้อฟังแหม เอาอยู่เจ้า วันพูกบ่มี ตุ๊ลุงได้หมดทุกอย่าง เออ นั่นน่ะ เปิ้นว่าตุ๊ลุงเนี่ย มีคนเดียวได้อวดลวกละเปิ้นน่ะ ได้หลายแบบ ธรรมะ ได้สาระ เปิ้นตึงจื้อ เปิ้นตึงว่าเหรอ มันได้ต๋อนเมื่อเจ๊าก็ได้กะ เปิ้นตึงว่านานาสาระ อย่างสะปะสะปัน จื้อรายก๋าน ร้อยอันพันอย่าง เออ จื้อรายก๋าน ได้หมดทุกอย่าง ได้หมด แต่ก๋านทำบ่ได้อะ ก๋านทำได้บ่กี่คนอะ ของโปรดได้หมดทุกอย่าง เออ ได้หมดอะ บ่ได้ก้า เออ ได้หมดทุกอย่าง หลังไมค์บ่ได้เลยอะ ได้หมดเลย ก๋านทำไว้กระจายหน่อย ก๋านทำ กฐิน นี่แหละวัด เออ วัดแสงสว่างแต่ก่อนแล้วเนอะ เออ จ้ามัน ได้มาได้ก็ดีเนอะ แต่ก่อนแล้ว เออ แล้วก็วัดเจดีย์ วัดจ๊างก๊ำ ได้เลย โมทนา ก่อนละ ก่อนละ สาธุ อนุโมทนาเนอะ เจ้า อ้าว สาธุ เจริญปอน สาธุ อ้าว เจริญปอน แม่ แล้วแม่จันทร์ฟอง เจ้า ตวยฟังอยู่เด้อ ตวยฟังอยู่ ตะกี้ก้า 96 ใส่ซาว มา 104 แหมซาวเด้อ เออ มันอยู่ใก้ตี้เต๊ะ กวดวัดเฮจิเต๊ะ ตุ๊ลุงนี่ มาหยังก่อ อีสิกวดสิเกี่ยวอะเด้ เออ มาอยู่นี่ก็ได้เหรอ เดือนน่ะก็ปิ๊กลำปางอะเตื้องกะ ก็โรคโควิด เออ เป๋นหยังวัดบ่มี วัดมีแหละ วัดวังสิงห์คำเนี่ยไม่มีโควิด ไม่มีใครติด เดี๋ยว ก็อ่อนอยู่ละปูน ยังได้มาหากั๋นแน่นี่ ไปกั๋วมันลำไป กั๋วแต่บ่กั๋ว มันฉีดยาเปียะหลึงซึ่งซ่างนี่มันเดี๋ยวนี้ เออ นี่มันมีหยัง เอา ขอบคุณ เจริญปอนเด้อ เจ้า เอาก๋ำลังใจ๋เด้อตุ๊ลุงเด้อ สาธุ เจ้า จากแจ้ห่มปงดอน ปงดอนแจ้ห่มลำปาง เด็กหญิงจันทร์ฟองละออ วันนี้เด็กหญิงจันทร์คำบ่ฟังนี่ มีไหนบ่ฮู้ มาก่อ จันทร์คำแสงบุญ ตวยมาก่อวันนี้ แมลงบ่ล่ำได้ยิน ไทยหมอเยียะกิ๋นบ่ฮู้ อุ้ยหม่อนเปิ้นเยียะคนเดียว เยียะกิ๋นคนเดียว เอา เหลือเวลาอีกนิดหน่อย ใผจะอู้ตวยตุ๊ลุง เข้ามาเด้อ เจียง 59 เสียติดกับจันทร์ ยี่ 60 เสียอังคารวันเดียว จ๋ำได้ก่อ นี่ว่าเยาะๆ ได้ ใผจ๋ำได้พ่อง ถ้าใค่หื้อว่าหื้อหมด เอามาซาว 081 783 โห มาแล้วหั้น นึกว่าเยียะกิ๋น มา บ่าดายแม่หม่อน ฟังอยู่เนี่ยเจ้า นึกว่าละ เฮามาจะเล่าขวัญอีก เออ ไปได้ ไปได้ยินแล้ว เอาหัวละ หม่อนหันมา มากับเจ้า แก๋งหยังแมลงนี่ ก็ฟัง ฮะ แก๋งหยัง อัน อะหยังก็ ยำปลากระป๋องเจ้า เออ ว่าได้ก่อ กำอันเนี้ย เจียง 59 เสียติดกับจันทร์เนี่ย ว่าได้ก่อ ว่าได้ก่อ กำอันเนี้ย เจียง 59 จ๋ำได้ก่อ ไล่วันน่ะ เจียง 59 เสียติดกับจันทร์ หยังแหม ยังบ่ลืมนะ เออ เอา ต้องเอากั๋นทำมาตวย ใผจะบอกหื้อเน่อ เออ เออ สาธุ อนุโมทนาเน่อ เจ้า เออ นอน เออ ดีละ นอนหลับฝันดี แม่อุ๊ยหม่อนจันทร์คำ แฟนพันธุ์แท้ จะบ่มีละ แฟนพันธุ์แท้ มีแหมก่อ 1 นาทีสุดท้าย จะได้ล่ำได้ลา ระฆังออกแล้ว โป่งแล้ว มีไหม ก็จะมี FC เก่าๆ เฮานั้นเนาะ ติดต๋ามรายก๋านตุ๊ลุง เจริญปอน นมัสการครับ เอ้า เจริญปอน เชียงดาว หลวงตาจิต นมัสการครับ จากไหน เชียงดาวก่อ เชียงดาว เชียงดาว เออ สัญญาณเป๋นใดพ่อง เชียงดาว เชียงดาวร้อย เชียงดาว 104 เนาะ โอ้ หลุดไปละ สัญญาณหลุดไปแล้ว สาธุ ได้ยินเน่อ ขอบคุณหลวงพี่ หลวงพ่อ หลวงพี่ ติดต๋ามแฟนคลับ เอฟซี จากเชียงดาว สาธุอนุโมทนา วันนี้เวลาหมด หมดเวลาเนอะ ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้าทุกรูปทุกองค์ จากญาติโยมศรัทธานาบุญไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคน นอนหลับฝันดีเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง